와, 이런 목 선풍기 진짜 처음 봅니다. 그동안 사용했던 넥밴드 선풍기는 하나로만 되어 있어서 불편했었거든요. 근데 이런 게 있더라고요. 이 하이쇼핑 바쿨 목 선풍기는 좌우가 분리돼서 쓸 수 있어요. 일단 목에 걸면 시원한 바람이 위아래로 나오는데 버튼을 짧게 누를 때마다 바람 세기가 조절됩니다. 심지어 3단계까지 가능해요. 또 분리해서 손에 들고 다닐 수도 있어서 너무 편리하더라고요. 회사에서는 충전해서 책상에 올려두면 선풍기처럼 쓸 수도 있고요. 여름철 필수템으로 제 일상이 도파민으로 가득해졌습니다. 진짜 추천해요.